हाई हेलो एवरी वन वेलकम टू मई यूट्यूब चैनल दिस इज अनवर प्रसाद। सो ई रोज़ वीडियो एंटे जो अंत मैं सैलरी अच्छी रोज मैं ये विधा सतोष पड़ता अच्छी तरह सैलरी दीस्तम एटीएम के लिए दिन तरह मेमेस्तमें चूपस् वीडियो जस्ट इंफर्मेस वीडियो अंत इंफर्मेस इकड़े कष्ट एंत जीतम गल जीत अंदर की यह विधा उ इकड़ सो इधे वीडियो इंत इंत कंटेंट जस्ट शॉर्ट शॉर्ट एंड स्वीट वीडियो चूसी आनंदी। सो ना बिल्डिंग कच्चा ना बिल्डिंग एनकाल रे कि अच्छी रे नि दूर में एटीएम उठीएम कड़को डबूलनेवाली निम्षम रे नि डबूल मुरीपाली अब ना ने कष्ट ना कष्ट संपादा ने सैलरी दाँ यूसकोनी कोई मुरीपाली दाने तरह इंटी की एक्सचेज विधा आ विधा इंटर पंस्ट मल्ल नैक्स्ट साली वाक वेटे। सो इक एवरना सर ने इरवे वेल संपादा वाले सर ने लक्ष रूपये संपादा वाले सर आज साली अने डे उ आ रोज प्रती चाल हापी फील्तर अंदर ने अंत नैन मा कंपनी अने प्रती 28 को साली अने अकौंटे। सो नैन 26 नाड़े इंकोक टू डेस साली वस्तु अने मस्त खुशी हापी उठा। सो आफ्टर दट टू डेस तरह साली वस्तु चूसक। सो एपड़े मैं वाट्सएप ग्रूप मेसेजो अकौंट की सालीस अने वादी चक्सकोनी पड़क तरह लेवगा मेसेज चूड़ा मस्त इंटरने मोबाइल दी एटीएम कार्ड 16 डिजिट नंबर कटाली पिन कोड कटाली एंत साली चक्सकोवाली बस तुंदर इक मन आगदी आगद एक्त एटीएम उठीएम को डबूल दीयी अम्म कत्मी पड़से पीके एटीएम डबूल दीयी इंटर पंपाली कोई मन कोसम खर्च उवाली नैक्स्ट साली वरुक मल्ल पन चाहिए अंत उठा इंकेद। सो मैं कंपनी अंत अकौंटस एमरेट्स एनबीडी अने अकौंटे। सो इधे एमरेट्स एनबीडी अने एटीएम इकड़ी। सो एटीएम मैं डबूल दीय सो एटीएम के अच्छा एटीएम कार्ड तीसकोनी। सो दींट कार्ड इनसेट दिन अटे दी कंगार वाला अवसर लेकिन तरह मन मन ब्याक। सो दाने तरह इकड़ डिस्प्ले इंग्ली लांग्वेज उंग्ली मन सेलेक्ट लांग्वेज इधड़े सर। सो दाने तरह पिन कोड पिन कोड एंटर एंटर तरह అక్కడ అడుగుతది బ్యాలెన్స్ ఇంక్వైరా క్యాష్ విత్డ్రాల ఏందనేది। సో ఇక్కడ ఫస్ట్ ఆప్షన్స్ ఏముంటా నాలుగు ఆప్షన్ ఉంటది 100 దరం 200 దరం 500 దరం 1000 దరం। సో అదర్ అమౌంట్ అంటే 1000 కంటే మీకు ఎక్కువ అవాలంటే అదర్ అమౌంట్ అనేది ప్రెస్ చేయాలి। సో అదర్ అమౌంట్ అనేది ప్రెస్ చేసిన తర్వాత మీకు ఎంత కావాలో అంత ఇక్కడికి వెళ్లి తీసుకోవాలి। సో అమౌంట్ అనేది నేను ఇక్కడ ఎంటర్ చేస్తా। ఎంటర్ చేసిన తర్వాత క్యాష్ విత్డ్రానే చేస్తాం। सो एंटर एंटर तरह इक अड़ी वुड यू लाइक टू प्रिंट द रिसीट गो ग्रीन अटे डू नॉट प्रिंट प्रिंट रिसीट अंटे रिसीट अने प्रिंट। सो मैं प्रिंट रिसीट एना अटे दाने तरह मन एंतमें चूपस्। सो इक डबूल सो मैं एटीएम मन मन कटे दाने तरह डबूल इकड़क। सो डबूल दीवाली सो वेट डबूल दीकोनी। सो दा तर रिसीट इकडे सेम मन को एटीएम कार्ड अने एटीएम मिशन अने प्रिंटिंग रिसीट। सो ये रिसीट सो चूपन मरें ना साली एम कथ नील कष्टे एंत कथ। सो एटीएम उड़ेते ना डबूल दीसा विथ्रा चेसा दीन तरह नियर बै जजीरा एक्सचेंज एक्सचेंज अड़क होने तरह मैं कुट इंट सभ्युक डबूल पंस्ता। सो अच्छी साली एंत अंत मन वाल कष्ट काबी पंस्ता। सो दीन ना अंत नैक्स्ट नीन खर्चल उठा अद 500 धरम से उठा अंत 450 धरम 500 అంటే మన ఇండియా 10000 రూపాయలు అనేది నేను ఖర్చుల కోసం ఉంచుకుంటా ఎందుకంటే మళ్ళీ నెక్స్ట్ మంత్ దాకా సాలరీ అనేది రాదు। సో ఇక్కడ మనకు ఇచ్చేవాళ్ళు ఎవరు ఉంటారు మన చుట్టాలు ఉంటారా
ఫ్రెండ్స్ ఎవరైనా సరే ప్రతి ఒక్కరు అలా ఫ్యామిలీ కోసం కష్టపడతారు కాబట్టి ఇట్లా ఎవరైనా సరే వాళ్ళ ఖర్చులకు గుంజుకొని మిగతానే ఇంటికి పంపిస్తారు సో మనం కూడా అట్లా వేరే వాళ్ళని అడగకూడదు ఓకే డబ్బులు అరే నాకు ఇవి కావాలి ఖర్చులకు అది అని సో నీకు వచ్చిన సాలరీకి వెళ్ళే కొంత నీకు ఎంత అంటే నెక్స్ట్ మంత్ వరకు ఎంత ఖర్చు చేసుకోగలుగుతావో ఆ డబ్బుల్ని దగ్గర పెట్టుకుని మిగతా డబ్బులు అనేది కొంచెం డబ్బులు తక్కువైనా ఎక్కువైనా ఇంటికి అనేది పంపించాలి సో ఫస్ట్ ఆఫ్ ఆల్ నీ ఫుడ్ కానీ నీ హెల్త్ కోసం నీకోసం నువ్వు ఫస్ట్ కేర్ చేసుకోవడానికి నీ దగ్గర కొన్ని డబ్బులు ఉంచుకోవాలి సో ఎవ్రీ మంత్ నా సాలరీ ఎంత వచ్చినా సరే నేనైతే 10,000 రూపాయలు ఇచ్చుకుంటా దాని తర్వాత నేను అనేది ఇంటికి మా వాళ్ళకి డబ్బులు మిగతా డబ్బులు ట్రాన్స్ఫర్ చేస్తా సో ఒక ఎంత వితిన్ 1 డేలో పోతుంది సో అక్కడ వేసుకొని మనం ఏం చేయాలి ప్లానింగ్ అనేది దానికోసం చేసుకుంటాం సో నా బిల్డింగ్ కిందకి వచ్చిన గ్రౌండ్ ఫ్లోర్లో కూర్చున్నా జస్ట్ నా సాలరీ ఏంది ఏం కథ అంటున్నారా సాలరీ అనేది యూట్యూబ్లో కొన్ని టర్మ్స్ అండ్ కండిషన్స్ ఉంటాయి చెప్పకూడదు అండ్ యూట్యూబ్లో ఇన్కమ్ వచ్చేది కూడా చెప్పకూడదు ఎందుకంటే అది వార్నింగ్ వస్తుంది వాళ్ళు మెయిల్ చేస్తారు అందుకోసమనే నాకు ఇప్పుడు కొత్త కొత్త కదా ఎందుకు వస్తుంది అన్నీ చేసుకోవడం అని చెప్పి నేను కూడా చెప్తాను సో నా సాలరీ అయితే అంటే నేను సాలరీతో మంచి ఫుల్ సంతోషంగా ఉంటా మంచి సాలరీ వస్తుంది దాంట్లోకి వెళ్ళి ఒక 10,000 రూపాయలు నేను ఖర్చులో ఉంచుకుంటా మిగతా డబ్బులను ఇంటికి పంపించేస్తా సో ఇది చూడడానికి భలే ఉన్నది కొత్తది 1,000 ధరం నోట్ కొత్త వచ్చింది 1,000 రూపాయల 1,000 ధరం నోటు భలే ఉన్నది చూడడానికి 1,000 రూపాయలు అంటే ఇక్కడి మన భారతదేశంలో 22,000 రూపాయలు అవుతాయి 1,000 రూపాయలకు సో ఇది వచ్చేసి 1,000 అండ్ సో ఇది 500 నోట్ అనేది ఈ విధంగా ఉంటుంది 500 అంటే 11,000 ఒక్క రూపాయికి ఇక్కడ ఒక్క ధరంకి 22 రూపాయలు అవుతాయి మన ఇండియాలో సో ఇదనేది నేను ఇచ్చుకుంటా నా ఖర్చుల కోసం సో మిగతా ఈ డబ్బులు అనేది పంపించేస్తా ఇంటికి సో ఇది ఎవరైనా సరే గల్ఫ్లో ఉన్న అన్నల తమ్ముళ్ళు ఈ ఒక్కరోజు ఫుల్ ఖుషిగా ఉంటారు ఇంటికి డబ్బులు పంపించేస్తారు మళ్ళీ నెక్స్ట్ వాళ్ళ పనుల్లో వాళ్ళు వేసుకుంటే నెక్స్ట్ ఇంకొక నెల దాకా కష్టపడుతూనే ఉంటారు సో ఇది మా గల్ఫ్లో ఉండే మా ఇది ఇది ఏమంటారు ఈ ఈ సంతోషం ఎమోషన్స్ ఇవి ఇవ్వాలి చిన్న జీతమైనా సరే పెద్ద జీతమైనా సరే ఎవరైనా సరే ఈరోజు అనేది చాలా హ్యాపీగా ఉంటారు 20,000 సంపాదించినా సరే నెలకు 1,00,000 సంపాదించినా సరే ఇదే రోజు కొంచెం హ్యాపీగా ఉంటారు వచ్చిన రోజు చూసుకోవాలి ఇంటికి డబ్బులు పంపించేసా ఇవన్నీ ఇంత డబ్బులు పంపించేసినా వీళ్ళకి ఎవరికైనా బాకీ ఉన్నా కానీ ఎవరికైనా ఉంటే ఈ డబ్బులు కట్ చేయండి అని చెప్పని ఒక్కరోజు కొంచెం హ్యాపీగా ఉంటారు తర్వాత మిగతా 29 డేస్ మళ్ళీ ఏదావిధిగా పనులు కొనసాగిపోవడం అండ్ కష్టపడుతూనే ఉండాలి సో ఇది ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి కామెంట్ చేయండి షేర్ చేయండి ఈ జస్ట్ ఏదో నేను ప్రతి ఒక్కటి ఇక్కడ ఏ విధంగా ఉంటాయనేది మీకు తెలియజేయాలని చెప్పని ఇది కూడా నేను వీడియో ఇస్తున్నా సో సపోర్ట్ చేయండి అందరూ ఓకేనా సో సీ ఇన్ ద నెక్స్ట్ వ్లాగ్ అంటిల్ దెన్ బై బై దిస్ ఇస్ అన్వర్ పాసా వ్లాగ్స్ థ్యాంక్ యూ ఫర్ ద వాచింగ్